एक प्लेट ठीक है। ఈ అమ్మ ఎప్పుడు బగాయించుకుంటూ పోతే ఏదో ఒక పోతాడు సాలేగాడు ఈ అమ్మ అర్థం కాదు ఈ కాలంలో పొరలకు చెప్తే ఇట్లా అర్థం కాదు ప్లేట్ మోమోస్ పెట్టిగా తిన్ని కాపాడసలా తిన్నని ఏనా నువ్వు డైలీ మొత్తం బగాయించుకుంటూ పోతూనే ఉంటావు ఈ రోజు ఎంత మెల్లగా వచ్చినావు నేను అయితే చూసి ఈ రోజు ఏంటంటే సంక్రాంతి టైం కదా జర మాంజాలు గింజాలు అటకాయిస్తాయి బగాయించుకుంటా పోయినాం అనుకో రప్పని గొంతు గింజ అయిపోతే పరిశాన్ ఓ 2-3 రోజులు పానాన మెల్లగా పోతే అయిపోతుంది పోతే అని ఒక రోజు జీతం 2 రోజులు జీతం కట్ చేస్తాడేమో పానంకి ఏమన్నా అయితే ఇంటి వాళ్ళు పరిశాన్ కారానా అది అర్థం కాక పబ్లిక్ ఇంకా మాంజాలు బంద్ చేయమంటే ఎవడు బంద్ చేయడు అదే మనమే జాగ్రత్తగా పోతే ఏముందా తప్పేముంది చెప్పు అవునా కరెక్టే నువ్వు చెప్పింది